Thank you. Thank you very much. Was that a good appetizer? Thank you. We move on to with the next track for the night. Well, this one I'm sure should go well with the Hindi audience here. It's an old melody though, but we like the melody, so we wanted to try it out in a different version. It's a Hindi Bollywood number in reggae style. Yeah, you know what I'm talking about, man. Yeah, that's what I'm talking about. Let me see your hands together on this song. Come on. I want everybody to join in for this song. Yeah, yeah, yeah. Move it, move it. Move it to the left. Move it to the right. Move it to the left. Left, right, left, right. When I saw you at first, girl, you were so fine. I don't know why, but you blew my mind. You made me feel like a million in one. Another one in a million, girl. You be the one who would change my world. Baby, change my way. I got a feeling that you could take my breath away. I ain't saying this just because I'm in love. This is coming out loud from the bottom of the heart of me, say. For me now, baby girl, you're my heart's desire. Come on, everybody, everybody round now. A wonderful love to keep to my own. With the strong foundation that was called a stone. I'm a mama for the life that made my house a home. Maybe wonder sometime this was meant to be. All this for a humble little guy like me. And all I really wanted was a family. To think my kids the same value that she gave to me. Thank you.
everybody shake your hands for me. Baby girl, just move for me now. Baby girl, just smile for me now. Baby girl, you are my heart's desire. Baby girl, just smile for me now. Thank you.
hello, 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 hello. Good evening, everybody. Telugu cinema industry okkatai Telugu vaadiki problem vachinappudu andadandaga undi help cheyadam anedi eppudu nuncho vastunna aacharam. So danne ee roju continue chestu pedda chinna andaru kalisi Vizag lo jarigina Hudhud ki relief ga chestunna ee adbhutamaina Memu Saitam ki a welcome you again once and all. So Telugu cinema music director Sandaru Kalsi, Memu Saitam Kosam, ఒక అద్భుతమైన పాట చేశారు. Let's see that song now. Thank you. So 30th na jarugutunna cricket match ki 4 teams unnayandi. So I invite 4 teams captains evarante. First team is Nagarjuna garu,
సెకండ్ టీమ్ ఇస్ వెంకటేష్ గారు, థర్డ్ టీమ్ ఇస్ ఎన్టీఆర్ అండ్ ఫోర్త్ టీమ్ ఇస్ చరణ్. సో ఐ ఇన్వైట్ ఆల్ ద క్యాప్టెన్స్ ఫర్ ప్రెసెంట్ ఇయర్ టు ప్లీజ్ కమ్ అండ్ గ్రేస్ ద స్టేజ్. చరణ్ గారు రండి, ప్లీజ్ కమ్ సార్. వెంకటేష్ గారు అండ్ నాగార్జున గారు లేరు, సో ఐ కాల్ అప్ ఆన్ స్టేజ్ అఖిల్ అండ్ ఎన్టీఆర్ లేరు, సో శ్రీకాంత్ అన్న. ఆల్సో ద వైస్ క్యాప్టెన్స్ ఆఫ్ దీస్ టీమ్స్ ఆర్ అఖిల్ ఇస్ ద వైస్ క్యాప్టెన్ ఫర్ నాగార్జున గారు అండ్ మంచు విష్ణు ఫర్ వెంకటేష్ గారు, శ్రీకాంత్ ఫర్ ఎన్టీఆర్ అండ్ తరుణ్ ఫర్ చరణ్. ప్లీజ్ కూర్చోండి. కెన్ ఐ హ్యావ్ అ మైక్ ప్లీజ్? Something about the cricket. Just about the cricket. ఏం చెప్పచ్చు తీసిన తర్వాత? ఓకే. సో ఈ టీమ్ జెర్సీ కలర్స్ అండ్ ఆల్ ద ప్లేయర్స్ విల్ బి డిసైడెడ్ బై అ డ్రా అండి ఈరోజు. సో దట్స్ వై వీఆర్ ఆల్ హియర్. సో లెట్స్ స్టార్ట్ ద డ్రా. ఫస్ట్ వీ స్టార్ట్ విత్ ద టీ షర్ట్స్. కెన్ హ్యావ్ ద బాల్? సో చాలా ఫేర్ అండ్ స్క్వేర్గా జరగబోతుంది. ఏ కలర్ ఎవరిదో తెలియదు. ఎనీ కలర్ సార్ అప్ టు యూ. ఫస్ట్ సో విల్ స్టార్ట్ ఆఫ్ విత్ ద డ్రా, ద థర్డ్ ప్లేయర్. సో ఐ ఇన్వైట్ మిస్టర్ మనోజ్ రండి సార్. ఫస్ట్ ప్లేయర్ మీరు సెలెక్ట్ చేద్దరు కానీ. సో దీంట్లో నలుగురు పేర్లు ఉన్నాయి. సో ఆ నలుగురు పేర్లు బౌల్లో వేసి ఒక్కొక్కరికి ఒక్కొక్కటి సెలెక్ట్ చేయండి. ఫస్ట్ ఎవరిదో చెప్పు, ఎవరిది తీస్తున్నావో చెప్పు, ఎవరిది ఎవరి టీం తీస్తున్నావో చెప్పు. కుదరదు అలా, కష్టం అలా కుదరదు. గోపీచంద్ హలో హలో. ఫస్ట్ వెంకీ గారి టీంకి డాక్టర్ రాజశేఖర్ గారు వచ్చారు, అలాగే చరణ్ గారి టీంకి గోపీచంద్ గారు వచ్చారు, ఇప్పుడు నాగార్జున గారి టీం కళ్యాణ్ రామ్ గారు, నెక్స్ట్ శ్రీకాంత్ అన్న టీమ్, దిస్ ఇస్ ఎన్టీఆర్ టీం, తారక్స్ టీం రవితేజ గారు, అన్నింటికంటే వెంకటేష్ గారిది బెస్ట్. ఎందుకు? బెస్ట్ వికెట్ కీపర్ దొరికారు ఆయనకి. నెక్స్ట్ గోపీచంద్ గారు, కెన్ హ్యావ్ యూ ఆన్ స్టేజ్?
అంటే సెలెక్ట్ అయిన ప్లేయర్స్లో మీరే ఉన్నారు ఇక్కడ. సో ఇక్కడికి వచ్చి మీరు క్రికెట్ బాగా ఆడతారా? చాలా రోజులే బాగానే. హలో, సౌండ్ బెంచ్ ఏదో కొంచెం కొంచెం వచ్చు, ఐ విల్ ట్రై. మీరు మంచి బ్యాట్స్మెనా బౌలరా? బౌలింగ్, కానీ ఏ చాలా రోజులు అయింది. సో బయట రియల్ లైఫ్లో కూడా ఎక్కువ బౌలింగ్ చేస్తుంటారా మీరు? సో యా, దిస్ ఇస్ అ టెన్నిస్ బాల్ అండి. సో ఐ విల్ ట్రై. థ్యాంక్ యూ. సో నెక్స్ట్ ఇస్ ద నెక్స్ట్ టీమ్. యా, ఎవరి టీమ్ చెప్పండి తీసే ముందు. ఫస్ట్ తారక్ టీమ్కి. నాని సెకండ్ నాగార్జునగర్ టీమ్. కానీ నరేష్ చరణ్ టీమ్. సుమంత్ వెంకటేష్ గారి టీమ్. మనోజ్, థ్యాంక్ యూ. థ్యాంక్ యూ. కెన్ ఐ హ్యావ్ సుమంత్ నా ఆన్ స్టేజ్ ప్లీజ్? వచ్చి మీరు బ్యాటింగ్ బాగా చేస్తారా బౌలింగ్ బాగా చేస్తారో చెప్పండి. నెక్స్ట్ ప్లేయర్ని సెలెక్ట్ చేయండి. సో నెక్స్ట్ యాక్చువల్గా నెక్స్ట్ ప్లేయర్స్ పేర్లు చెప్తాను తీసే ముందు. నితిన్, నిఖిల్, సుధీర్ అండ్ సాయిధరం తేజ్ అందరు ఇక్కడ. ఎవరి టీమో చెప్పండి. యు కెన్ గో ర్యాండమ్లీ ఆల్సో. ఓకే, వెంకటేష్ బాబు టీమ్. సారీ అఖిల్, నితిన్. చిన్మాయ టీమ్ అంటే అఖిల్ టీమ్ అంటే నాగార్జునమాయ టీమ్. నిఖిల్ నిఖిల్ క్రికెట్ అనగానే ఫస్ట్ హెల్మెట్ అడిగాడంటండి. ఎన్టీఆర్ టీమ్ సాయిధరం తేజ్. చరణ్ టీమ్ నా టీమ్ సుధీర్. సుధీర్, థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ. అంటే దీని తర్వాత బిడ్డింగ్ కూడా పెట్టుకోం, డబ్బులు కొనుక్కోవచ్చు. ప్లేయర్స్ కొనుక్కొని ప్రోగ్రామ్ అయిపోగానే బయట మనం అడ్జస్ట్మెంట్ చేసుకోవచ్చు. గెట్ ద నెక్స్ట్ టైంలో. నిఖిల్ బాబు ప్లీజ్ కమ్ ఆన్ స్టేజ్ బాబు. ఎలా అనిపిస్తుంది మీకు, మీ ఫీలింగ్స్ ఏంటి? వెల్, నేను యాక్చువల్లీ ఐ ప్లే సిసిఎల్ వెంకటేష్ గారి టీంలో ఆల్రెడీ. సో మాకు క్రికెట్ అనేది బాగా అలవాటు. అండ్ ఓకే, ఫైన్, మ్యాటర్ అంట. ఓకే, నెక్స్ట్ టీమ్ ప్లేయర్స్ నారా, రోహిత్, నాగశౌర్య, ఆది అండ్ సందీప్ కిషన్. వెల్, ఫస్ట్ వెంకటేష్ గారి టీంలో నారా, రోహిత్ ఈజ్ పార్ట్ ఆఫ్ వెంకటేష్ గారి టీమ్. అండ్ ద నెక్స్ట్ నాగార్జున గారి టీంలో నాగశౌర్య. మీకు వినపడపోతే నేను ఏం చేయలేను మనోజ్ భాయ్. రామ్ చరణ్ టీంలో ఆది ఇస్ పార్ట్ ఆఫ్ ద టీమ్. అండ్
తారక్ అన్నయ్య టీమ్ లో సందీప్ కిషన్. సో దట్స్ ఇట్. థాంక్యూ సో మచ్. థాంక్యూ. నెక్స్ట్ ఎవరు వస్తారు తీయడానికి? సాయిధర్మ్ తేజ్ రా బాబాయ్, రైజింగ్ స్టార్ నువ్వు, ద హాట్ స్టార్, కమ్ హియర్. ఉన్నాడు. సో నెక్స్ట్ ప్లేయర్స్ ప్రిన్స్, సుశాంత్, సచిన్ జోషి అండ్ తారక్ రత్న. ఎవరి టీమ్ చెప్పి? వెంకటేష్ గారి టీమ్ ఫస్ట్. వెంకటేష్ గారి టీంలో సుశాంత్. చరణ్ టీంలో తారక్ రత్న. నాగార్జున గారి టీంలో సచిన్ జోషి. తారక్ టీంలో ప్రిన్స్. థ్యాంక్ యూ. తారక్ రత్న. తరుణ్ స్వామి రండి. మీరు ఏ టీంలో ఉన్నారు? చరణ్ టీం. నెక్స్ట్ ఓ శర్వానంద్ పేరు కూడా ఉంది దీంట్లో. తమన్, శర్వానంద్, వడ్డే నవీన్ గారు అండ్ దాసరి అరుణ్ గారు దీంట్లో సెలెక్ట్ చేస్తా. ఓకే. వెంకటేష్ గారి టీం. వెంకటేష్ గారి టీం. దాసరి అరుణ్. వెరీ గుడ్. చరణ్ టీం. వడ్డే నవీన్. నాగార్జున్ గారి టీం. శర్వానంద్. తారక్ టీం. తమన్ అంటే ఎవరు? ఆయన ఆడతాడా? షూరా? చాలా బాగా ఆడతారా? అయితే తమన్, తమన్నా కాదు, ఆయన పేరు సాయి కూడా నీకు. అంటే ఇక్కడ చాలామంది క్రికెట్ క్రికెట్ని చూసి ప్రేమించి ఆడి అది లైవ్ అయినా టీవీలో అయినా మరి ఎక్కడైనా సరే వెళ్తారు కాబట్టి ఈరోజు అనుకోకుండా ఒక కెప్టెన్ అదే మన వికెట్ కీపర్ ఫిలిప్స్ ఆయన చనిపోవడం జరిగింది. అతను కూడా క్రికెట్ స్టార్ కాబట్టి అతని కోసం ఒక నిమిషం మౌనం పాటిద్దాం మనం ప్లీజ్. థ్యాంక్ యూ. థ్యాంక్ యూ వెరీ మచ్. అందరికీ నేను చెప్పేది ఏంటంటే ఇది సరదాకు కూడా అవ్వచ్చు, కాకపోతే హుదుద్దు కోసం మంచిగా మనం ఫిలిం ఇండస్ట్రీ ఇప్పుడు కాదు ఇలాంటి ఏది వచ్చినా కూడా ఆంధ్రప్రదేశ్ కాదు అదర్ స్టేట్లో కూడా ముందుగా స్పందించేది ఒక ఫిలిం ఇండస్ట్రీయే. అనౌన్స్ చేశాకనే వేరే ఏ ఇండస్ట్రీ అయినా మేము ఇంత ఇస్తాం అని చెప్పేసి ముందుకు వస్తారు.
సో నిజంగా చెప్పాలంటే ఆ రోజుల్లో నందమూరి తారక రామారావు గారు జోలీ పట్టుకొని ఆంధ్రప్రదేశ్లో వెళ్ళి చాలా వసూలు చేసి ఇవ్వటం జరిగింది. అప్పటి నుంచి మనకి ఇప్పటిదాకా మొన్న కర్నూలులో జరిగిన దానికి దాసనారావు గారు బాలకృష్ణ గారు ఎంతో స్పందించి డబ్బు ఇవ్వడం జరిగింది. మళ్ళీ ఈ రోజున విశాఖపట్నం అనేది ఆంధ్రప్రదేశ్కి గుండెగా ఇలాంటిది, అట్లాంటి ప్లేస్లో ఎన్నో అద్భుతమైన సినిమాలు తీసిన సినిమాలు చూసే ఉంటాం. సో అట్లాంటి ప్లేస్లో ఇలాంటి క్లైమేట్ రావడం అనేది రాకూడదు ఫ్యూచర్లో. నా ఇది భగవంతుడు ఉంటే మాత్రం తప్పకుండా అది రాదు, రాకూడదు కూడా. సో అయితే ఈ రోజున ఇంతమంది కళాకారులు ఒకే వేదిక మీద కనిపించడం అనేది మామూలు విషయం కాదు. వెంకటేష్ గారు, అలాగే మన రామ్ చరణ్ అండ్ అఖిల్, శ్రీకాంత్, ఇలాగ ఎంతోమంది ఎన్నో టీముల్లో ఇంతమంది ఆడుతున్నారు కాబట్టి మీ అందరూ కూడా హెల్మెట్లు వేసుకొని విగరస్గా వెళ్లకుండా హెల్మెట్లు వేసుకొని గార్డ్స్ వేసుకొని ఐటమ్స్ ఉంటాయి కాబట్టి మీ అందరికీ ఏమ్మా అది ఇస్తారు కాబట్టి మీకు ఇన్ కేసు పెట్టుకోవడం రాకపోతే మన అందమైన హీరోయిన్లు ఉన్నారు మరి డెఫినెట్గా వాళ్ళు కూడా మీకు చెప్తారు కాబట్టి మీరు మీ మిస్ చేయకండి దయచేసి. అలాగే మరి ఈ రోజున ఇదే కాకుండా లైవ్లో కామెడీ అలాగే డాన్సులు అందమైన హీరోయిన్లు కూడా డాన్సెస్ ఉన్నాయి. సో అవన్నీ చూసి ఎంజాయ్ చేస్తారు. అండ్ అలాగే 30th వెంకటేష్ గారు కూడా ఏదో ఒక ఐటెం చేస్తానని చెప్పారు క్రికెట్ కాక, ఆ ఐటెం ఏంటనేది తర్వాత మీ ఇద్దరు డిస్కస్ చేసుకుంటాం. నెక్స్ట్ ఐటమ్ ఏంటమ్మా? హీరోయిన్ హీరోయిన్ అని గుర్తు చేశారు కాబట్టి నెక్స్ట్ హీరోయిన్ పిలుద్దాం. హీరోయిన్ పిలుస్తాం ఎందుకంటే హ్యాండిల్ చేయడానికి మీరు ఉన్నారు కాబట్టి. వాళ్ళు కూడా ఆడుతున్నారంట అమ్మా, మీకు కూడా చెప్తున్నాం, మిమ్మల్ని నమ్ముకొని చాలా మంది కుర్రోళ్ళు వెయిటింగ్. సో కెన్ ఐ హావ్ రీతు వర్మ అండ్ పూనమ్ కౌర్ ఆన్ ద స్టేజ్ ప్లీజ్? రీతు వర్మ అండ్ పూనమ్ కౌర్. రీతు వర్మ అండ్ పూనమ్ కౌర్ మీరున్నారు కాబట్టి స్టేజ్ పైన ధైర్యంగా ఇద్దరు రమ్మన్నా నన్ను. అండ్ ద నెక్స్ట్ ప్లేయర్స్ ఆర్ సమీర్, శివాజీ రాజా, కయూమ్ అండ్ మాదాల్ రవి. సో ఇద్దరు ఇద్దరు యంగ్ కాబట్టి శివాజీ రాజా కూడా ఆడుతున్నాడండి. ఆల్ సెలెక్ట్ చేయండి అనే టీమ్ హూస్ టీమ్ అంటే టీమ్ పేరు చెప్పి చెప్పండి. వెంకటేష్ గారు టీమ్, వెంకటేష్ గారు టీమ్ నేమ్ రవి గారు, మాదాల రవి గారు. వెరీ గుడ్, పిక్ అనదర్ వన్, పిక్ వన్ మోర్. యస్ చరణ్ టీమ్, చరణ్ టీమ్ కయ్యూమ్ గారు. కయ్యూమ్ బాయ్, వెరీ గుడ్. పిలవలేదు, పేరు చెప్తారా? వస్తుంది వస్తుంది, టైం వస్తుంది. పేరు చెప్పారు అంతేగాని ఏదో ఇస్తారని అంటే పుసుకని అమ్మాయిని ఇస్తారనుకున్నావా? అలా కాదు, చరణ్ చరణ్ టీంలో నువ్వు ఆడుతున్నావు అంతే, బ్యాట్ ఇస్తారు. పుసుకని అమ్మాయి బాగుందని వచ్చేస్తాడు ముందుకి. అలా వెరీ గుడ్. పూనమ్ కమ్, పూనమ్ కాట్రే. ఎవరి టీం అమ్మా? అఖిల్ టీం, అఖిల్ టీం శివాజీ రాజా గారు. శివాజీ రాజా బా, కానీ ఇంత యంగ్ టీంలో అతనికంటే యంగ్ అతను బ్రహ్మాండంగా క్యాచ్ పడతాడు. మీరు అందరికంటే బాల్ కొంచెం పెద్దది ఉండాలి, కైకాల చేసిన గారు బాల్ ఉంటే. శ్రీకాంత్ గారు టీం సమీర్. ఎవరమ్మా? సమీర్, సమీర్, వెరీ గుడ్. శివాజీ రాజా గారు, థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ. శివాజీ రాజా గారు దగ్గర ఉండి తీసుకెళ్ళండి. శివాజీ రాజా గారు కాదు కాదు, నేను వస్తాను. పిలుద్దాం శివాజీ రాజా గారిని, పిలుద్దాం. నెక్స్ట్ శివాజీ రాజా గారు, శివాజీ రాజా గారు రండి, మీరే స్వయంగా రండి. స్టిక్ ఏమైనా కావాలా? జాగ్రత్త, మెట్లు ఉన్నాయి, అది చూసి చూసి చూసి. వెరీ గుడ్, ఓకే, ఎట్రా. టీషర్ట్ ఎవరు మీ అబ్బాయిదా? వింటర్ కదా, చలిస్తుంది కదా. నెక్స్ట్ రాజీవ్ కనకాల, అజయ్, రఘు అండ్ ఆదర్శ్. ఒకటి తీసి కలజోడి ఏమైనా కావాలా? వద్దు కదా. వెంకటేష్ గారి టీం ఆదర్శ్, వెరీ గుడ్. ఆదర్శ్ ఆదర్శ్ అబ్బా, కానీ మీ టీంలో మాత్రం అన్నీ అదిరిపోయినాయి. వెంకటేష్ గారి టీంలో ఆదర్శ్ బాగా ఆడతాడు. అండ్ చరణ్ టీం, చరణ్ టీంలో చరణ్ గారు పేరు, పేరు అజయ్, అజయ్ పొడుక్కుంటాడు. అది కాదు, అజయ్ అని రివర్స్లో చదివేటప్పుడు చూసారు లేదు
నెక్స్ట్ అఖిల్ టీం. అఖిల్ రాజీవ్ కనకాల శ్రీకాంత్ శ్రీకాంత్ గారి టీం రఘు అదే ఎన్టీఆర్ గారి టీం. థ్యాంక్ యూ సార్. శివాజీ గారు మీ మేలు ఎప్పుడు మర్చిపోం. కెన్ ఐ హ్యావ్ సంజన అండ్ ప్రియా బెనర్జీ ఫర్ ద నెక్స్ట్ డ్రా ప్లీజ్. ప్రియా బెనర్జీ ద నెక్స్ట్ టీమ్ ప్లేయర్స్ ఆర్ అనుష్క కాజల్ సమాంత అండ్ రకుల్ ప్రీత్. హలో సంజన ఎట్రమ్మా. హాయ్ బాగుందమ్మా. జాగ్రత్త సెలెక్ట్ సెలెక్ట్ మై కట్టుకోమ్మా. ఓహో అదే ఏంట్రా బాబు వీళ్ళ తులిపడింది ముందు రాజేంద్ర చదువుతున్నారు అది. ఓకే సంజన ప్లీజ్ పిక్ పిక్ వన్. వెంకటేష్ గారి టీం సమాంత. సమంత ఏమండే మీ మరదల సీతమ్మ వాకిట్లో సిరిమల్లి సెట్. చరణ్ టీం. చరణ్ టీం చూడమ్మా మంచి కత్తిలు అంటే ఫిగర్ తీయండి. యు కమ్ పిక్ వన్. కాజల్ అప్ప వచ్చేసింది మన కాటర్ వచ్చేసింది. థ్యాంక్ యూ. నాగార్జున గారి టీం రకుల్ ప్రీత్. రకుల్ రకుల్ ప్రీత్ అఖిల్ టీం. సంజన నోట్ అనుష్క. అనుష్క ఎన్టీఆర్. థ్యాంక్ యూ. Would you like to say something, Sanjana? You want to say something? It's a great event. Chala manchi event, chala manchi cause. And I have to say that working in multiple industries, inta manchi unity, Telugu industry lo inta manchi unity, andaru heroes lo, andaru senior actors, junior actors, andaru lo inta manchi unity undi. Unity, vere yedi industry lo chuddaniki sadhyam ledu. It's impossible to see people so beautifully united, putting their differences behind, not having weird what calculations. What differences? We don't have any differences. Exactly. That's exactly what I meant. Only caste feeling. Yeah, exactly. That's exactly what I'm appreciating. And yes, looking forward to an you know, a good event. But I'm really wondering, women have to play cricket, is it? Yeah. It's going to be like the laughter yacht show of the year. సార్ వీళ్ళకి కూడా డ్రెస్ ఉంటుంది కదండి. వీళ్ళకి కూడా డ్రెస్ ఉందా? క్రికెట్ డ్రెస్. ఈ డ్రెస్ కాదు కదా. సో ఇట్స్ గోనా బి ఎ వెరీ ఫన్నీ ఎక్స్పీరియన్స్ ఐ థింక్ ఫర్ మోస్ట్ ఆఫ్ us at least. అండ్ yes, looking forward to a very successful event. That's about it. Thank you. You want to say something? Just that it's a great honor being here for such a great cause and I'm, you know, it's a pleasure being here, seriously. Thank you. Very good. Thank you very much. Thanks, Amma. Can I have Nani on stage, please? Excuse me. ఇంకోటంటే మామూలుగా క్రికెట్ అంటే అవుట్డోర్లో ఆడతారు మామూలుగా యాక్టర్స్ అందరూ ఆడినప్పుడు బాగా అలసిపోయి చెమటలు పట్టి ఇలా ఉంటుంది. సో హీరోయిన్స్ని ఆడమని చెప్పినప్పుడు మేకప్ అది కొంచెం ప్రాబ్లం అవుతుందని చెప్పారు. సో ఈసారి ఏంటంటే ఇండోర్ స్టేడియంలో ఏసీలో పెట్టామన్నమాట క్రికెట్. బాగుంటుంది, చల్లగా ఉంటుంది, చల్లగా ఉంటుంది. నెక్స్ట్ నేమ్స్ ఆర్ దీక్షా సేట్, ప్రణీత, లక్ష్మీ మంచు అండ్ చార్మి. వెంకటేష్ గారి టీం. ఎటు నుంచి? లక్ష్మీ మంచు. లక్ష్మీ మంచు వెరీ గుడ్. వెంకటేష్ గారి. వెంకటేష్ గారి టీము. ఇప్పుడు రామ్ చరణ్ టీం. చరణ్ టీం చార్మి. చార్మి వెరీ గుడ్. చరణ్ టీం. అఖిల్. అఖిల్ టీం. అఖిల్ టీం నాగార్జున గారి టీం. ప్రణీత. ప్రణీత
Tarak team Diksha said. Diksha said. Thank you, Nani. We thank our broadcast partner, Gemini TV, Big C, and venue partner, Daspala. Thank you. And can I have Sudhir Babu on stage? The next player, names are Archana, Madhushalini, Sanjana, and Nikita. Amundaga Venkatesh gar team. Sanjana. Sanjana, Venkatesh gar team. Ramcharan. Sanjana, can you play cricket? Watch. Kadu, aadale, telusu kada. Pattukuntadi. Archana. Bantila, Archana, your team? Charan. Charan team. Next team, Akhil. Nagarjuna. Madhushalini. Very good. Tarak team. Nikita. Nikita. Sudhir, you play cricket? Cricket play cricket? And opposite bowling, but batting mount. And bowling weak, and batting mount. Bowling bound and batting weak bound. Thank you. Opposite player would. So opposite batti mere batting yes than matandi. Very good sir. Manaki heroines le arna undara bowling chese vallu? Adu adagal vachina vallu naaku idea ledu. Okay. Manam enche manam bowling gurinchi aalochistan tappa kashtam kada. The people sir. Unnar. Unnar. Inka unnar. Can I have Shubhra Ayappa on the stage, please? Next players are Shubhra Ayappa herself, Priya Banerjee, Poonam Kaur, and Sonia. Venkatesh gar team. Priya Banerjee. Very good. Priya Banerjee. Venkatesh gar team. One more. Ramcharan gar team. Poonam Kaur. Poonam Kaur. Manoj can't see your face because of your hair, it seems. He's like. Hi, Jepin Nitha. Nika. Sonia. Nikhil team. Sonia. Tarak team. That's me. Shubhra. Who? Shubhra, me. Oh, you. Yeah. Okay, right. Shubhra Ayappa. Very good. Okay. Can you play cricket, Shubhra? Yeah. I can. Yeah? I can play cricket. Oh. Before you play anywhere? In my layout, with the boys in the layout, I've played, yeah. Very good. Thank you, all the best. Thank you. Inkotundamma? Hey, one more. Guru Garu, Sri Raghavendra Garu, Ani, Pilistan Kunaru, Akadichana, Ila Antanaru, Miru. Parandi? Bowling chestara? Meer bowling chestaru meeku kadantledu. Randi guru garu. Rara? So, varu badulu evarana vere heroine. Ee sari captains ki iddam anukuntunna chance emantaru? Oh, pani chestanandi. Idi last kada? Idi lasta? Emma, philanthropy edi? This is last? One more. This is last. Okay, thank you. Rajendra garu raavatledu. Ledante. Ippudu ee avakasam vere vaallu evarikaina iste baaguntundi. Gopichand garu cheppesaru. Okay, Navin. Navin, da. Navin garu. ఒక రెండు తీసి వెంకటేష్ గారి టీం తేజస్వి. తేజస్వి. రామ్ చరణ్ గారి టీం రితు వర్మ.
తారక్ టీమ్. అస్మిత సూద్. థ్యాంక్ యూ. థ్యాంక్ యూ నాయక. Can I have the chairman and MD of Big C Mobiles, Balu Chaudhary garu? I request you to come with the trophy and hand it to all our captains, sir. Thank you. Thank you, sir. ఒకసారి బాలుగారు బాలుగారు మాట్లాడతారు. వెళ్ళకండి, ఒక వన్ సెకండ్. రాఘేంద్ర గారు ఒక మంచి ఐడియా ఇచ్చారు, మీరు మాట్లాడండి సార్. సో ఇలాంటి మంచి కాజ్ కోసం జరిగే యాక్టివిటీలో బిక్సీ కూడా పార్టిసిపేట్ చేయడం చాలా ప్రివిలేజ్తో పాటు చాలా బాధ్యత కూడా ఫీల్ అవుతున్నాం. థ్యాంక్స్ ఫర్ ద ఆపర్చునిటీ. డెఫినెట్లీ షుడ్ బి సక్సెస్ఫుల్, డెఫినెట్గా సక్సెస్ఫుల్ అవుతుంది అనుకుంటున్నా. సో కంగ్రాట్ ఫర్ ఆల్ ద పర్సన్స్ హు ఆర్ హియర్ ఫర్ దిస్ అకేషన్. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సార్. మీరు అలాగే ఉన్నారు సార్. ఇప్పుడున్న ఇక్కడికి వచ్చిన హీరోలందరూ ఒకసారి స్టేజ్ మీదకి రండి. ప్లీజ్ కమ్ ఎవ్రీబడి. అంటే మ్యాచ్లో ఆడేవాళ్ళు, ముందు మగాళ్ళు వస్తారు, తర్వాత ఆడవాళ్ళు వస్తారు. రండి. ఇక్కడంట ముందుకి కొంతమంది ఇలా కూర్చోవాలంటే రండి. గర్ల్స్ సెపరేట్, ఒళ్ళో కూర్చోబెట్టుకుంటా. మేము సైతం అని మనం అందరం ఒకసారి అంటే కట్ చేసి అది టీవీలు పంపిస్తాం. ఇప్పుడు చూసిన వీడియో క్లిప్ అది యాడ్ చేస్తాం అనమాట. లాస్ట్ రాఘవేంద్ర గారు చెప్పారు, అది మీ ఫాలో అవుతుంది. మేము సైతం మీకు అండగా అడుగులు వేస్తా. మేము సైతం మీకు తోడుగా నిలబడి ఉంటా. మేము సైతం మీ చీకటిలో వెలుగులమవుతా. మేము సైతం నీకు అండగా అడుగులు వేస్తాం. మేము సైతం నీకు తోడుగా నిలబడి ఉంటా. హీరోయిన్స్ నలుగురు టీమ్ లీడర్ సార్, టీమ్ లీడర్. టీమ్ అమ్మా మైక్ రాజా, మైక్ అరే మైక్ అమ్మా. హీరోయిన్స్ రండమ్మా,
అండ్ టీమ్ లీడర్స్ ప్లీజ్ ఎక్స్క్యూజ్ మీ రామ్ రామ్ చరణ్ చరణ్ అండ్ అఖిల్ ఒకసారి శ్రీకాంత్ ఒకసారి హీరోయిన్స్ టీమ్ లీడర్స్ ప్లీజ్ ఎవ్రీబడి ఎక్స్క్యూజ్ మీ హీరోయిన్స్ రెడీ అమ్మా తీసుకో ఎక్కడ అంటే వాళ్ళ డ్రెస్సులు బాగాలేదమ్మా కూర్చోబెట్టడానికి కూర్చోబెడుతున్నా నీకే నీదేం పోయింది తీసేయండి కొద్దిగా సగంబాడి అలాగా ఓకే థ్యాంక్ యూ భోజనం చేసి బయలుదేరి వెళ్ళండి అమ్మా అందరూ The cricket match is from 2:30 to 6 అండి కోట్ల విజయ భాస్కర్ రెడ్డి స్టేడియం కోట్ల విజయ భాస్కర్ రెడ్డి స్టేడియం ఇస్ ది స్వామి
చెప్పండి.